พระรัตนตรัย ไหว้พระสวดมนต์เนาะ เพื่อเป๋นมงคลต่อชีวิต ตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยะตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปะปะกะโห ตุ สุขินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยะตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะมะโพ สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโต ทักขิเณ อริยายะ ชาติยา ชาโต นาปิ ชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัพพัสสะ โพชฌังโค สติสังคโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สมะทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สมะเย โท โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเก สัตตะ เทสะยิ ติจะตัง อภินันทิตวา โรคามุตติง สุตัง คะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ทาเยนะ ภะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินาติ จะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสะวะ ปะทานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตตั๋ว พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วูปะสะเมนตุ เต สักกัตตั๋ว ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง มะนัง ธัมมะเตเชนะ โสตถินะ นัสสันตุ อุปัททวา สัพเพ ภยา วุปะสะเมนตุ เต สักกัตโต สังฆะรัตตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินะ นัสสันตุ อุปัททวา สัพเพ โรคา วุปะสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง อัตถิ อุณัสสะ วิจะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตะ หิตัตถายะ ตัง ตวง กัณหาหิ เทวะเต ปะริวัชเช ระตะตัน อะมะนุสเสหิ ปะวะเก พะยัคเข นาเก วิเส ภูเต อะกาละมะระเณนะ วา สัพพะสัมมะมะระณะมุตโต ทะเปตะกายะมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุตตะสีลัง สมาทายะ ธัมมัง สุจริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูจัง ธาระณัง วัจจะนัง คารุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะติ ติ นักขัตตะยักขะภูตานัง ปาปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันโต เตสัง อุปัททะเว นักขัตตะยักขะภูตานัง ปาปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันโต เตสัง อุปัททะเว นักขัตตะยักขะภูตานัง ปาปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันโต เตสัง อุปัททะเว ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสวดสาธยายมนต์อันศักดิ์สิทธิ์ โพชฌังคะปริยันตุนิมิตตัง กัตตัว นัตถิเม อัตถิ อุณัสสะ วิจโย นักขัตตยักษ์ มนต์พระคาถาเหล่านี้ตลอดคุณพระพุทธพระธรรมพระสงฆ์จงปกป้องคุ้มครองรักษา ยังข้าพเจ้าและญาติโยม เฒ่าแก่หนุ่มกำจายญิง ต้านผู้ฟังตังหลาย ขอคุณแห่งพระพุทธพระธรรมพระสงฆ์ บทสวดมนต์อันศักดิ์สิทธิ์ จงมากำจัดโรคภัยไข้เจ็บ โรคาพยาธิอันหนักอันร้ายตี้เกิดนอกก๋ายในสรีระร่างก๋าย หมอยุกหมอยาก็บ่หาย กิ๋นยาก็บ่หาย ขอหื้ออันตรธานสูญหาย มีความสุขก๋ายสบายใจ๋ เดินตางไปเหนือใต้ตกออกไก๋ใต้ เดินตางด้วยความปลอดภัย ปราศจากอุทกภัย วาตภัย อัคคีภัย โรคาภัย อุปัติภัย อย่าได้มาก้ำมาก๋าย อย่าได้เกิดมีมาแก่ข้าพเจ้า และญาติโยม ขอจงมีแต่ความสุขความเจริญ สติปัญญา จ๋ำเริญในกิจก๋านงานต่างๆ ตี้ญาติโยมพึงกระทำ อายุ วรรณะ สุขะ พละ จงบังเกิดมีแก่ทุกคน เจริญพร กรมอุตุ กรมอุตุได้ประกาศบอกตักเตือน ระวังเรื่องฝน เรื่องลม เรื่องลูกเห็บ นับตั้งแต่ตะวันวามาจ๋นเถิงปัจจุบันบัดนี้ 24 ชั่วโมง โยมอาตมา อยู่ด้วยบุญด้วยกรรมตี้ดีสร้างมาจึงผ่านไป และจะต้องผ่านไปจ๋นเถิง 120 ปี๋ ตั้งแต่กิ๋นของกันมาจ๋นเถิงปัจจุบันนี้ ตะวานี้ญาติโยม ฉันเจ๊าแล้วก็บ่ได้ไปไหน อยู่วัดอยู่วา ฉันเพลแล้วสักบึดสักเมื่อ ตางเทศบาลหนองตองพัฒนาเอารถมาฮับไป เพราะจะมีเจ้าหน้าตี้ประเมินผลงานต่างๆ ของตางเทศบาล ใน 200 กว่าเทศบาลนั้นคัดเหลือ 30 หนองตองเข้ารอบไป 30 ทั่วประเทศ แล้วจะต้องคัดหื้อเหลือห้า จึงจะได้โล่ได้รางวัล ว่าก็หื้อก๋านเสวนากั๋นไป เจ้าหน้าตี้ตี้เป๋นคณะกรรมการ จากนั้นมาก็กลับมาวัด อาบน้ำอาบท่า ก็พักผ่อนมาจ๋นตราบปัจจุบันบัดเดี๋ยวนี้ วันนี้จะไปสวดพุทธมนต์ถวายเป๋นพระราชกุศล สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ตี้วัดเทพประสิทธิ์ต้นเงือด ตำบลบ้านแหวน อำเภอหางดง วันนี้เวลาบ่าย 2 โมงเน่อ เจริญพรญาติโยมเน่อ พรุ่งนี้ตี้วัดโขงหลวง เวลาบ่าย 2 โมงเช่นเดียวกั๋น นิมนต์พระสงฆ์องค์เจ้าสวดพุทธมนต์ เจริญจิตภาวนาถวาย เป๋นพระราชกุศลแด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ศรัทธาสาธุชนญาติโยมต้านผู้ฟัง ตะวานี้นั่งอู้นั่งจ๋าสนทนาธรรม โยม หลายอย่างหลายประก๋านด้วยกั๋น ตี้เปิ้นมาตานขันข้าว แล้วก็อู้เถิงเรื่อง ในเหตุก๋ารณ์ปัจจุบันตี้เกิดขึ้น กับตุ๊เจ้าพ่อง กับอันนั้นกับอันนี้ ปี้น้องจาวบ้านพ่อง เปิ้นก็ตั้งประเด็นว่าหลวงป้อสังคมบ่าเดี่ยวยังแย่ อาตมาก็ตอบว่า มันก็เป๋นเรื่องธรรมดาของสัตว์โลก ถ้าสูงอยู่ได้ดีก็อยู่ด้วยศีลธรรม ฉะนั้นคนเฮาถ้าขาดศีลขาดธรรมเมื่อใดความบันไลจะเกิดขึ้น นะว่าหลวงป้อ อยากได้ก๋ายสัมผัสในสิ่งตี้ตั๋วเองพึงพอใจ๋ เมื่อความอยากมันก็เกิดขึ้นอย่างนี้ จิตมันบ่สงบ จิตมันหวั่นไหว ไปต๋ามความอยากตี้มันเกิดขึ้น หรืออารมณ์ตี้เกิดมีมา เมื่อมันนักเข้านักเข้า มันก็ระเบิดตุ้ม อันนั้นเลยเป๋นเรื่องเป๋นราวเต้าทุกวันนี้ บ่ว่าจะเป๋นบรรพชิตหรือตุ๊เจ้าพระเณร ว่าเป๋นหัด เป๋นตุ๊ก็ตุ๊ เพราะคนเฮาทุกวันเนี่ย ญาติโยม ตัณหาตังสามเนี่ย กำว่าพระมันไม่มี กำว่าตุ๊พระมันไม่มี มันตกต่ำไป เพราะไปอยู่ใต้อำนาจของกามารมณ์ สังคมปัจจุบันเนี่ย โยมเหย คนเฮามันต้องมีอย่างเงี้ย มีความอยากได้ อยากมี อยากฮู้ อยากเห็น อยากไป อยากได้กิ๋น อยากได้สัมผัส อยากจะได้ยินก็ได้ฟัง อยากเป๋นนั้น อยากเป๋นนี้ บางคนนี่บ่อยากหยังสักอย่าง บ่อยากเฒ่า บ่อยากแก่ บ่อยากเจ็บ บ่อยากต๋าย ทั้งตี้ฮู้ว่ามันฝืนตึงบ่ได้ ฉะนั้นความอยากก็ดี บ่อยากก็ดี ก็เป๋นกิเลส เป๋นตั๋วตัณหา ท่านตังหลาย มนุษย์ทุกคนมันตกอยู่ในบ่วงอี้ มันก็ตึงเดือดร้อนกั๋นอยู่เป๋นประจ๋ำทุกวันทั่วประเทศ บ่เกิดตี้เฮาก็เกิดตี้เปิ้น อย่างตะวาเนี่ยเนาะ มีโอกาสได้ดูข่าวกั๋น ป้อเลี้ยง มาจากจังหวัดอื่นมากระชากสร้อยแม่ออกตี้ขี่รถ ถนนสายฮิมปิงบ่าแดดเนี่ย ต๋าหันปุ๊บอยากได้ปั๊บ ความโลภเกิดขึ้น ตั๋วกิเลสมัดอย่างแน่น เอาเนี่ย นั่งรถเครื่องตวยก้นมากระชากสร้อย จ๋นแม่ออกล้มลงไป ได้ปุ๊บก็บอกว่าเอาไปขายละ ได้ 120,000 ไปใจ๊หนี้ใจ๊สินหมดละ ญาติโยมดูแล้วเป๋นอุทาหรณ์ ทำไปแล้วได้ 120,000 สุขก่อ ไม่เป๋นสุข ตุ๊กข์ยิ่งกว่าเก่า โดนจับโดนยับ ดีบ่ดีหมดอิสรภาพ ไปนอนอยู่ในคุกตาราง กรรมตันต๋าหัน เพราะเกิดจากการกระทำของตั๋วเอง ก็คือความโลภ ความอยากได้ ความอยากมี ฉะนั้นท่านตังหลาย ถ้าเฮาหมกมุ่นสิ่งเหล่านี้ จิตใจ๋เฮาบ่สงบ จะมีแต่ตุ๊กข์ตลอดไป ฝากป้อออกแม่ออกตวยเน่อ บ่าเดี่ยวนี้ องค์ยาหางดงใก้จะได้สร้าง ปี๋ 70 70 ได้สร้างแน่ จะได้บอกญาติโยมจ้วยกั๋นสร้างตึกสงฆ์สักหลังนึ่งเนาะ เอาจ้วยกั๋นเนาะ ต๋ามก๋ำลัง สร้างโฮงยานี่ดีนะ บ่ใจ้เป๋นเพียงแต่ตึกสงฆ์อย่างเดียว เป๋นตี้ใจ๊ของญาติโยม เวลาเจ็บไข้ได้ป่วย ท่านตังหลาย วันนี้ปะกั๋นตี้ต้นเฮือก ดังตี้กล่าว พบปะกั๋นวัดขุนคง เอาละ ขอความผาสุกความเจริญในธรรม จงบังเกิดมีแก่ญาติแก่โยมทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับ